맑고 건조한 날씨 속에 오늘 곳곳으로 또 산불 소식이 들려왔습니다. 앞으로 건조특보가 더 많은 지역으로 확대될 수 있겠고 내일까지 전국적으로 바람도 강하게 불겠습니다. 야외 활동 시 화기 사용을 최대한 삼가고 불씨 관리 철저하게 해주셔야겠습니다. 내일 새벽까지 강원 동해안을 제외한 중부지방에는 5mm 미만의 비가 조금 내리겠습니다. 비에 황사가 섞여 내릴 수 있겠고 비가 그친 후 서쪽 지역을 중심으로는 먼지 농도가 높게 나타나는 곳이 있겠습니다. 그래도 밤부터는 농도가 차츰 낮아지겠습니다. 내일도 일교차큰 날씨가 이어지겠습니다. 아침에 서울이 9도, 대전 11도로 출발해서요. 한낮에는 창원과 대구가 23도까지 오르는 등 특히나 남부 내륙의 일교차가 크겠습니다. 이번 주는 비 소식이 잦겠습니다. 날씨였습니다.